꿈 과거에 오래 머무는 꿈을 꿨다. 엄마와 언니와 내가 나왔다. 더 많은 사람이 나왔지만 기억나지 않는다. 엄마의 젊은 모습을 기록하고 싶어 카메라를 들었지만 렌즈 속에 담기지 않았다. 과거는 이미 지났으니까. 우리는 실제 하지 않는 어떤 공간에 잠시 머물러 있을 뿐 곧 사라지니까. 카메라로 담을 수 없다는 걸 느꼈다. 하지만 우린 즐거웠다. 지금을 기록할 수도 기억할 수도 없는데 과거의 어떤 지점에 함께 모여있다는 게 기뻤던 걸까. 신기한 풍경이긴 했다. 어린 나와 언니, 주름 하나 없는 엄마. 이걸 적던 당시에도 꿈은 차근차근 기억을 지웠기에 더 이상 기억나질 않는다. 엄마의 젊고 하얀 얼굴을 다시 한번 보고 싶다. 슬프고 아름다운 꿈이었다. 오늘은 여기까지 듣겠습니다. 오늘도 수고하셨습니다. 감사합니다. 안녕히 계세요. 안녕히 계세요. 안녕히 계세요. 안녕히 계세요. 안녕히 계세요.